이제 2단계 포토샵 작업으로 메뉴를 만들어 보겠습니다. 파일, 뉴 메뉴의 단축키, 컨트롤과 N을 눌러 새 도큐멘트 창을 엽니다. 수치 단위를 픽셀로 바꿔주고, 너비를 740, 높이를 70, 해상도 72픽셀 퍼 인치, 컬러 모드는 RGB로 설정합니다. 뷰, 룰러 메뉴를 선택하여 눈금자를 나타내고, 눈금자 위에 마우스 오른쪽 버튼을 클릭한 후 단위가 픽셀인지 확인해야 합니다. 정확한 위치에 가이드라인을 표시하기 위해서 돋보기 툴로 도큐멘트를 확대하거나 윈도우에서 인포 팔레트를 꺼내 마우스 포인터의 위치를 확인할 수 있었죠? 왼쪽 눈금자에서 가이드라인을 꺼내 135 픽셀 지점에 표시해 주세요. 정경색을 클릭하여 샵 AB2622C로 설정한 후 단축키 R2와 딜리트를 눌러 색을 채워줍니다. 파일, 플레이스 메뉴를 클릭하여 일러스트레이터에서 제작한 로고.ai 파일을 불러옵니다. OK 버튼을 클릭하고 단축키 Shift를 누른 상태에서 크기를 조절하여 배치합니다. 문자 툴을 선택하고 캐릭터 팔레트에서 폰트는 궁서체, 색은 샵 0C494A로 설정한 후 화면 설계 계획서를 참고하여 다음과 같이 글을 입력합니다. 글자 사이의 간격과 위치도 적절히 조절해 주세요. 레이어 팔레트에서 텍스트 레이어 위에 마우스 오른쪽 버튼을 클릭한 후 블렌딩 옵션을 선택하여 스타일 항목에서 스트로크를 클릭하고 사이즈는 2픽셀, 포지션은 아웃사이드, 컬러는 흰색으로 설정합니다. 왼쪽 눈금자에서 오른쪽으로 드래그하여 글자 사이에 가이드라인 5줄을 표시합니다. 툴박스에서 분할 툴을 선택하고 옵션 바에서 슬라이스 프롬 가이드 버튼을 클릭합니다. 레이어 팔레트에서 텍스트 레이어에 이펙트 눈 아이콘을 클릭하여 숨깁니다. 영역별로 저장하기 위해서 파일, Save for Web and Device 메뉴를 선택한 후 프리셋 항목을 JPEG로 설정하여 Save 버튼을 클릭하고 파일 이름은 메뉴로 입력하여 저장합니다. 레이어 팔레트에서 텍스트 레이어의 이펙트, 눈 아이콘을 클릭하여 나타낸 다음 Save for Web and Device 메뉴를 선택하여 동일하게 설정하고 메뉴 언더바 over.jpg로 저장합니다. 본문 콘텐츠 배경 편집 작업을 하기 위해 단축키 컨트롤과 L을 누른 후 너비를 870, 높이를 594픽셀로 설정하여 새 도큐멘트를 만듭니다. 툴박스의 정경색을 클릭하여 샵 AB2622C로 설정하고 단축키 R2와 딜리트를 눌러 색을 채운 다음 눈금자에서 가이드라인을 꺼내 770픽셀 지점에 표시합니다. 정경색을 흰색으로 설정한 후 둥근 사각형 툴을 클릭하여 옵션 바에서 쉐입 레이어를 클릭하고 레디어스를 10픽셀로 설정합니다. 왼쪽 상단부터 가이드라인까지 드래그하여 이렇게 둥근 사각형을 그려놨습니다. 레이어 팔레트에서 이 레이어의 이름을 배경으로 수변경하시고 배경 레이어의 빈 공간을 더블클릭한 다음 레이어 스타일을 대화 상자에서 스트로크를 선택하고 사이즈는 1픽셀, 포지션은 인사이드, 컬러는 샵 99999로 설정합니다. 파일, 오픈 메뉴를 선택하고 제공 소스에서 이미지 1.jpg를 불러옵니다. 이동 툴로 작업 도큐멘트로 드래그하여 이미지를 옮긴 후 레이어 팔레트에서 레이어 1에 마우스 오른쪽 버튼을 클릭하고 크리에이트 클리핑 마스크를 선택합니다. 레이어 1이 선택된 상태에서 단축키 컨트롤과 J를 눌러 복사한 다음 이 레이어도 클리핑 마스크를 적용합니다. 레이어 팔레트 상단의 드롭다운 단추를 클릭하고 비비드 라이트를 선택합니다. 이미지 어저스트먼트 레벨 메뉴를 선택한 후 이렇게 레벨을 조절하여 OK 버튼을 클릭합니다. 현재 선택된 레이어와 레이어 1을
단축키 컨트롤 눌러 함께 선택한 후 마우스 오른쪽 버튼을 클릭하고 머지 레이어를 선택하여 합쳐줍니다. 합쳐진 레이어에 투명도를 주기 위해서 레이어 팔레트 상단에서 오퍼시티를 30%로 설정합니다. 세이브 포 웹드 앤 디바이스 메뉴를 선택한 후 프리셋을 JPG로 설정하고 바디 언더바 bg.jpg로 입력하여 저장합니다. 이제 이 부분에 서브 메뉴를 만들어야 되겠죠? 레이어 팔레트에 있는 레이어들을 백그라운드 레이어와 함께 선택하고 머지 레이어를 선택하여 합친 후뷰 클리어 가이드 메뉴를 선택하여 가이드라인을 지웁니다. 왼쪽 눈금자에서 오른쪽으로 드래그하여 720픽셀 지점에 가이드라인을 표시한 후 자르기 툴로 가이드라인을 오른쪽부터 드래그하고 엔터를 눌러 서브 메뉴를 만들 공간만 남겨둡니다. 위에서 아래로 드래그하여 25픽셀 지점에 가이드라인을 표시하고 70, 80, 110, 120, 150, 160 이렇게 일정한 간격으로 270픽셀 지점까지 표시합니다. 자르기 툴로 270픽셀 지점까지 드래그하고 엔터를 눌러 남겨둡니다. 레이어를 추가한 후 사각 선택 툴로 첫 번째와 두 번째 가이드라인 사이를 드래그합니다. Select Modify Smooth 메뉴를 선택하고 Sample Radius를 5로 입력하여 OK 버튼을 클릭합니다. 전경색을 샵 FFFAAC로 설정하고 단축키 Alt와 Delete를 눌러 색을 채워주세요. 테두리를 적용하기 위해 Edit Stroke 메뉴를 선택하고 두께를 1픽셀, 컬러는 샵 A19C49, 로케이션은 인사이드로 설정합니다. 단축키 컨트롤과 D를 눌러서 오브젝트의 선택을 해제하고 문자 툴을 선택하여 폰트를 궁서체, 사이즈는 23포인트, 색상은 샵 6D4A0D로 설정한 후 텍스트 독도 조류를 입력합니다. 왼쪽 눈금자에서 가이드라인을 꺼내 30픽셀 지점에 표시하고요. 레이어를 추가한 후 사각 툴로 가이드라인 세 번째와 네 번째 줄 사이의 공간을 드래그합니다. Select Modify Smooth 메뉴를 선택하여 3픽셀로 설정하고 전경색을 샵 FFFAAC로 설정한 후 단축키 Alt와 Delete를 눌러 색을 채워줍니다. Edit Stroke 메뉴를 클릭하여 두께 1픽셀, 컬러 샵 A19C49, 인사이드로 설정하고 단축키 컨트롤과 D를 눌러 선택을 해제합니다. 문자 툴을 선택하여 크기를 15포인트 정도, 색은 샵 6D4D0D로 설정하고 텍스트 괭이 갈매기로 입력합니다. 레이어 팔레트에서 레이어 2와 괭이 갈매기 레이어를 함께 선택하고 단축키 컨트롤과 G를 눌러 그룹화한 후 오퍼시티를 75%로 설정합니다. 나머지 부분도 동일한 디자인이기 때문에 복사하여 간단하게 만들어낼 수 있겠죠? 그룹을 Create a New Layer 아이콘 위로 드래그하여 4개를 더 복사한 다음 가이드라인에 맞춰서 그룹별로 위치시킵니다. 문자 툴을 선택하고 두 번째 괭이 갈매기 텍스트를 클릭하여 바다 제비로 변경하고 나머지 텍스트들도 차례로 황초롱이, 물수리, 노랑 찌빠기로 변경합니다. 뷰 클리어 가이드 메뉴를 선택하여 가이드라인을 지웁니다. 분할 툴을 선택하고 이렇게 분할 영역을 드래그하여 지정합니다. 저장을 위해 파일 형식을 JPEG로 설정하고 서브 메뉴 언더바 오버로 입력하여 저장합니다. 뷰, 익스트라스 메뉴를 선택하여 분할 표시를 숨겨두고 레이어 팔레트에서 그룹 레이어 5개를 선택한 후 머지 단축키 컨트롤과 E를 눌러 하나로 합칩니다. 사각 선택툴로 바다 제비부터 노랑 짓박이 박스의 앞부분을 선택 영역으로 지정하고 단축키 딜리트를 눌러 삭제합니다. 파일 형식을 JPG로 설정하고
서브 메뉴로 입력하여 저장합니다. 썸네일 이미지를 만들기 위해서 단축키 컨트롤과 N을 눌러 너비는 97, 높이는 80픽셀인 새 도큐멘터를 만듭니다. 파일 오픈 메뉴를 클릭하고 제공 소스 버드 이미지 1.jpg 파일을 불러옵니다. 이미지를 작업 도큐멘트로 드래그하여 복사한 다음 단축키 컨트롤과 T를 눌러 적당한 크기로 줄이고 엔터를 누릅니다. 버드 이미지 2부터 이미지 6.jpg도 불러와서 작업 도큐멘트의 순서대로 복사합니다. 테두리를 만들기 위해서 레이어를 추가하고 사각 선택 툴로 도큐멘트 전체를 드래그하여 선택한 후 Edit, Stroke 메뉴를 선택하여 두께를 1픽셀, 색은 검정, 로케이션은 인사이드로 설정합니다. 레이어 팔레트에서 레이어 7과 레이어 1, 백그라운드 레이어를 제외한 모든 레이어의 눈 아이콘을 클릭하여 숨긴 다음 파일, Save for Web Device 메뉴를 선택하여 프리셋은 그대로 설정하고 이미지 1.jpg로 저장합니다. 레이어 팔레트에서 다시 레이어 2 눈 아이콘을 클릭해 보이게 한 다음 이미지 2.jpg로 저장합니다. 이와 동일한 방법으로 나머지 레이어 3부터 레이어 6을 이미지 3부터 이미지 6까지 jpg 파일로 각각 저장합니다.